네, 오늘 그러면은 준비한 거. 아이고, 빨간색인데 빨간색 없고요. 이벤트가 뭐지? 아, 이거 그냥 블루스택이어서 그냥 있는 거군요. 자, 끝까지 하면은 그럴 걸 그랬나요? 저는 오늘 83을 찍었고요. 83 찍고 5위가 하나, 이 궁극 5위에서 하나가 더 열려서 이제 콤보도 좀 괜찮게 콤보란다. 커맨드도 좀 괜찮게 바꿔줬고요. 그리고 동상도 이게 크더군요. 이거 3개 24만원짜리로 사줬더니 전투력이 한 6천 정도 올랐습니다. 6천씩이나 오를 줄 몰랐는데. 그리고 제가 준비한 4월 30일 방송 컨텐츠 관련해서 좀 글씨가 작으니까 아이고. 네, 이게 지금 준비한 것들인데요. 카니발 관련 정릭을 먼저 보여드리겠습니다. 한 6시간 반 뒤에 이제 카니발을 할 텐데, 이거는 공략 카페고요. 에빠님 공략 카페에 있는 글이고, 채팅창이 안 보이니까. 바탕화면이, 네, 바탕화면이 아이유. 네, 아이유 팬 맞습니다. 카니발 관련해서 지금 이분은 이 카니발 정보가 정확하진 않아요. 하지만 여기서 크게 달라지지 않을 거기 때문에, 그리고 저는 5위 상자 카니발일 줄 알았는데 예상과 다르게 만능조각 상자 카니발이더라고요. 그러니까 이번 카니발에서 좀 골드 세이브 그리고 체력 세이브 어떻게 해야 좀 효율이 좋을지, 저 같은 경우는 상점 보시면 물론 시작한 지 얼마 안 됐지만 네, 안 팔고 있습니다. 이거 골드 획득 퀘스트 그거 때문에 그렇고요. 그리고 골드 획득 퀘스트랑 그리고 신기도 신기는 다 써버렸네요. 또 충동적으로. 골드 획득 퀘스트랑 또 뭐가 있더라? 체력도 지금 오늘자 체력을 안 샀어요. 일부러 이따가 4시 50분 정도에 이거를 다 사고 친구 체력도 받고 그러면은 이게 좀 높아지겠죠? 4시 50분 기준으로. 그리고 5시가 되면 또 체력을 살 수 있으니까 무과금들 입장에서는 이거를 했을 시에 퀘스트 하나라도 더, 예를 들어서 정예 던전 소모 횟수 이거는 어떻게든 다 하시니까 일반 던전 소모 횟수를 이거를 350개만 할 거를 500개를 한다든지 500개를 할 걸 650개를 한다든지 그랬을 때 얻어지는 이득이 상당하죠. 다이아 60개 정도. 그리고 거짓말같이 5시 1분에 일어나게 되는데 저는 좀 약간 올빼미족이라서요 안 잡니다. 5시 이후에 자는 편이라서요. 그리고 이거는 체력 관련된 정보인데 이제 그 비비 좀 높으신들 기준에서 체력을 얼마나 사야 이 메인 던전 소모, 일반 던전 횟수를 전부 다 클리어할 수 있는지에 대한 설명인데요. 이분이 되게 정리를 잘 해놓으셨는데 저는 어차피 2번밖에 구매를 할 수 없기 때문에, 그리고 핵과금 분들은 어차피 6회씩 구매하시니까 네, 참고하시면 좋습니다. 이거는 에빠님 카페에 카니발 관련돼서 기타 공략 팁 게시판에 있습니다. 그리고 공식 카페에도 적혀져 있어요. 그리고 너무 이게 빨리 내리면은 눈이 좀 보기 좀 그러시려나? 그리고 골드 소비가 있는데 이 골드 소비 3600만 이거 예전과 달리 좀 쉽게 될 것 같아요. 생각보다 골드 수급되는 데가 더 많이 늘어났기 때문에. 그래도 뭐 시작하기 전에 골드를 다 소모할 필요는 없겠죠. 저도 지금 모으고 있고 한 730만, 그리고 상점에서 이거 파는 것까지 해서 한 1000만 정도 세이브하고 있어요. 그리고 제일 중요한 거,
다이아 소비 이건 뭐 다 하셔야겠지만 전원 승급 횟수 이게 지금 문제입니다. 이걸 120회를 해야 하는데 지금 이미 전원을 많이 올리신 분들한테는 지금 더 이상 올릴 게 없을 거예요. 그래서 저도 좀 문제긴 한데, 저 같은 경우는 제 전원을 좀 보여드리면, 흑곰 같은 경우는 이번 쟁탈전 때문에 20을 다 올렸다고 저번에도 말씀드렸고, 다른 것들은 저번 카니발에 맞춰서 올린 것들이에요. 근데 사이슈 같은 경우는 새로 육성한 캐릭이고 보라의 혼과 견석의 혼을 전혀 올리지 않았죠. 그리고 다크 같은 경우도 거의 올리지 않았습니다. 이제 이걸 미리 올려놨으면은 올릴 게 좀 만막하고, 골드 소모가 지금 보시면은 이걸 만렙까지 찍는다고 했을 때 골드 소모가 되게 상당히 많아요. 네, 한 479만 정도가 드는데 지금 3레벨에서 20레벨까지 올리는데 이 정도가 든 겁니다. 그러니까 골드가 엄청나게 모자르겠죠? 전원 올리는데. 그렇다고 전혀 쓰지도 않는 캐릭 전원을 막 올려주기도 또 그냥 그건 버리는 거니까 다른 건 이제 좀 도움이 되긴 하는데, 그래서 아깝기 때문에 견석이나 보라매 중에 뭐부터 올리는 게 좋아요? 보라매호는 제가 보라매호를 10 정도 올렸을 때 스킬 발동 확률이 5.5% 증가합니다. 이게 체감이 되는지는 잘 모르겠어요, 저는. 근데 견석의 호는 체감이 됩니다. 전투력 올라가는 수치도 체감이 되고요. 생명력 증가 수치 이것도 15,000 올리면은 이거 상당히 크거든요. 그래서 저는 보라매보다는 견석을 좀 더 중요시하는 편이고, 강화를 했을 때 보면은 이거는 기본이 60이고 이것도 기본이 60이네. 올라가는 수치를 봐야 되는데, 그러니까 드는 가치가 좀 달라요. 가치가 좀 다르긴 한데 전투력과 실질적인 도움이 되는 건 견석의 혼입니다. 그리고 경기장에 있어서는 독초의 혼이 아주 크게 작용하죠. 이거 아예 안 올리면 그냥 상대방 일렬 스킬 한 방에 그냥 뒷줄이 녹아버리기 때문에 못해도 10은 찍어야 됩니다. 10은. 이게 10을 찍었을 때에 제 캐릭터 체력이 20만이라 치면 10을 찍으면, 레벨 10을 찍으면 50% 증가잖아요. 그럼 20만짜리가 30만이 되는 거예요. 두 대 맞고 죽을 거, 3대 맞고 죽는 거죠. 그러니까 올리긴 해야 됩니다. 근데 물론 올리면 올릴수록 먹는 게 너무 많이 들어서 이번 카니발처럼 좀 퀘스트가 있을 때 신경 써서 올리는 게 좋고요. 그러지 않을 때는 좀 안 올리는 게 좋습니다. 나중을 대비해서. 그리고 신규 연석 강화 횟수, 이거는 뭐 120회 해야 되는데 600개만 있으면 되죠. 600개 생각보다 그렇게 부담스러운 수치는 아니기 때문에. 그리고 10번 하면 20개 주고 20번 하면 40개 주고 하면 할수록 많이 주기 때문에 괜찮습니다. 그리고 경기장 횟수, 이것도 이게 5일차에 열리잖아요. 그럼 5일차에 10회, 6일차에 20회, 7일차에 30회에서 이건 그냥 누구나 할 수 있습니다. 무과금도. 시탑, 이게 좀 문제죠. 저 같은 경우는 오늘 50층까지밖에 아직 안 했는데 버프는 충분히 할만해요. 60층까지 도전해볼만 하고, 이거를 60층까지 했을 때 3만이 약간 안 되는데, 그러니까 3일 동안 꾸준히 27,000 이상을 해서 이 8만 점에 도달할 수 있는지 없는지. 그렇게 되면 마리 조각 2개이기 때문에 뭐 무시할 수 없죠. 마리 조각 2개. 무시할 분들은 무시하겠지만 저는 무시할 수 없습니다. 이거. 그리고 골드 벌어들이는 금액, 이거는 이것 때문에 지금 이 돈을 모으는 거고요. 사실 안 모아도 할 수 있을 것 같아요. 근데 괜시리 그냥 모아두고 있습니다. 전에는 이거 안 모아서 도안 팔고 그랬었는데, 카니발 관련해서는 이 정도고요. 이분이 워낙 정리를 잘 해놓으셨기 때문에 제가 이분 자료를 보여드리면서 설명을 한 거고, 중요한 거는 무과금 입장에서 말씀드리는 겁니다. 정의 던전은 무조건 다 해야 되고, 일반 던전은 어디까지 할 수 있느냐, 그것 때문에 체력을 세이브 하는 거고요. 이걸 아직 안 사고 있는 거고요.
방어 버프는 체감이 잘 안 되던데 그래도 올리는 게 좋나요? 살 게 정 없으면 사야죠. 어쩔 수 없이 사야 되는 경우에 사는 겁니다. 저는 어쩔 수 없이 산 거고요. 방어보다는 가드가 차라리 나아요. 가드가 좀 더 체감이 잘 되는 편이고, 대부분 아시다시피 공격이 제일 중요하고 치명타는 적당히만 올려도 거의 다 치명타가 뜹니다. 그리고 안 뜨면 나갔다 다시 하면 되기 때문에 치명타가 막 100% 가까이 되는 건 사실 의미 없고요. 공격력이 제 기준에선 한 40%만 넘어도 60층을 어떻게든 할 수 있습니다. 물론 좀 시행착오가 필요하죠. 그리고 슈오르밖에 못 올라가서 아낀다고 공크리밖에 안 사서 50층을 했을 때 35층까지인가가 그 자동 스킵이 되잖아요. 그때 이제 버프 나오는 걸 보면 대충 올라갈 수 있는지 없는지 각이 나오죠. 그때 막 공격력이 이미 30%가 넘었다. 그러면은 그때부터는 조금 신경 써서 35층부터 50층까지 올릴 때는 좀 어려움 위주로 하시면서요. 네. 그리고 60층을 한번 도달하면 그 다음날은 39층까지 올라가요. 그러니까 사실상 40층까지 올라가는 거죠. 그렇게 되면 40층부터 41층, 50층까지 되도록 어려움으로 하면은 좀 더 이 버프 별 포인트가 많이 남습니다. 그걸로 이제 사는 거죠. 최대한 많이. 저도 51층부터는 쉬움만으로 해요. 여기서 괜히 어려움 했다가 막히고 기 컨트롤이 실패하면 손해가 막심하기 때문에 중요한 건 60층까지 올라가느냐 못 올라가느냐. 버프가 안 뜨면 진짜 무슨 용을 써도 못 올라가는 건 못 올라가는 겁니다. 그냥 올라갈 수 있을 때만 올라가면 되고요. 지금 몇 분이 계시지? 지금 28분 시청하고 계시는데 모르실 테니까 지금 제일 중요한 거, 저의 무과금이 뭐 자랑은 아니지만 이 불행 관련해서 모르시는 분들이 있기 때문에 지금 몇 번씩 반복해서 말하고 있지만, 이 불행을 하는 가장 좋은 팁은 신기 하나를 그냥, 지금 제가 레벨업을 했기 때문에 이게 열린 거지만 레벨업 하지 않았을 때 기준으로 전부 다 풀이었어요. 이렇게 5개를 전부 다 맥스로 채워놓고 중급이나 초급을 돌리면 진짜 생각보다 쉽게 불행이 뜹니다. 마이너스가 3개 이상 뜨는 거죠. 그랬을 때 적용은 안 시켜도 되고요. 그렇게 한 500개? 신기원석 500개 이하로 이제 마이너스 10번이 되고, 아니 마이너스 3이 10번 되고, 네, 이 불행을 클리어하실 수 있습니다. 이 불행을 클리어했기 때문에 제가 지금 무과금인데도 이 업적 달성으로 인한 성공치는 좀 높은 편이에요. 저는 그게 안 되죠. 길드 보너스 지급, 이거 지급 자체가 불가하기 때문에 상대적으로 낮을 수밖에 없는데도 네, 저 불행 하나로 좀 만회가 되는 편입니다. 그리고 카니발 관련해서 중요한 거 까먹었네요. 아까 말하려다가. 지금 이게 정확히 정예가 200회로 나올진 모르겠어요. 네, 제 목소리 저 목소리가 나긋나긋해서 저녁에 듣기 딱 좋다고 하시네요. 감사합니다. 정예던전 횟수 관련해서 저번 카니발 때는 그게 있었잖아요. 정예던전 50회 했을 때 격투가 상자 주는 이벤트를 같이 했는데, 이번에도 그게 나올지 모르겠어요. 하지만 이제 미리 이거를 다, 그러니까 막 3일차에 200회를 다 해버리실 필요는 전혀 없습니다. 그러니까 눈치 봐서 첫날에는 20회, 그 다음날엔 40회, 셋째 날에 이제 40회에서 80회를 달성하고 뭐 그런 식으로 어느 정도 조절을 하셔야 돼요. 혹시나 막 6일차, 7일차에 그 정예던전 50회 클리어하는 게 나왔을 경우에 그때 이미 150회가 되면은 이 둘 중 하나는 포기해야 되잖아요. 좀 아깝기 때문에, 그러니까 한 번에 너무 정예던전 횟수를 소모하지 마시고 일반 던전과 정예던전 횟수를 적당히 조절하셔서 마지막 7일차에는 정예던전 200회를 클리어하는 걸 좀 더 중점을 두고, 각성석 3개 크죠? 음식 도시락 이거 20개도 엄청 크고, 그게 중요하겠습니다. 그리고 다음으로 준비했던 거, 정상대전 다이아 부스터를 통한 다이아 가치 환산 및 상점 아이템 가격. 이게 뭐냐면요, 이거는 뭐 제가 이렇게 왜 글이 안 보이지? 링크가 잘못됐나 보네요.
이렇게 되면 안 되는데. 로그인 하라네요. 나옵니다. 이게 뭐냐면요, 카니발 생각보다 복잡하지 않습니다. 정상대전 보시면 제가 지금 10분당 이 PK 포인트를 80을 얻잖아요. 이 포인트를 80을 얻는 건데, 이거를 120 다이아를 소모했을 시에 40을 매 시간마다, 그러니까 10분마다 40씩을 더 얻습니다. 이 다이아 소모하는 거에 대해서 저는 과금하시는 분들 B8 이상이라면 이거 나쁘지 않다고 생각하는데, 저에게 있어서는 이 다이아 120이 좀 아깝기 때문에 하지 않고 있습니다. 이거를 이제 다이아 가치로 환산했을 때 다이아당 포인트가 얼마고, 그 이제 포인트당 상점 가격이 적혀 있잖아요. 오로치 조각이 그 포인트로 했을 때, 그러니까 다이아 가치로 했을 때 얼마고, 뭐 그런 걸 정리하신 글입니다. 이 글엔 근데 치명적인 문제점이 있는 게, 이게 이렇게 그렇게 엄청 효율이 좋지는 않기 때문에 이 가치로 환산했을 시에 이런 그 오로치 조각이나 하이데른 조각이나 사이슈 조각 이런 것들의 가치가 좀 비교적 높게 잡혀 있어요. 다이아 가치가. 보여드리겠습니다. 저 스스로 효율이 어느 정도 나오는지 궁금해서 정상대전 부스터 120 다이아를 기준으로 삼아 분석해 본 적이 있는데, 그 결과물로 게시물을 작성했습니다. 이 글자 크기 혹시 너무 작아서 안 보이시나요? 안 보이실까봐 읽어드리고 있긴 한데, 중요한 건 이 수치인데요. 네. 다행이네요. 수치인데 24시간을 했을 시에 5760포인트가 벌립니다. 5760포인트로, 그러니까 120 다이아를 가지고 이 포인트를 사는 거죠. 시간이란 변수는 그냥 하루 기다리면 쌓이는 개념이니 제외하고, 네, 똑같은 말입니다. 120 다이아로 5760포인트를 구매하는 꼴이니까 이거는 중요하지 않고, 120 다이아로 한 대략 5760포인트 정도. 이게 그렇게 합리적이지 않죠, 생각보다. 하루 정상대전을 할 때 제가 매칭해서 10판을 하면 그 매칭 포인트마다 이기든 지든 포인트를 주잖아요. 그 포인트랑 하루에 그냥 누적으로 쌓이는 포인트 5700을 합치면 대충 한 2만 정도가 벌립니다. 가만히 있어도. 그러니까 다이아를 투자하지 않아도 2만 정도의 포인트를 모을 수 있는데, 거기서 120포인트를 더 투자해서 2만 벌 걸 2만 6천 정도를 버는 거예요. 이거는 개인의 선택에 맡기겠습니다. 그랬을 시에 이제 다이아 가치, 오로치 조각은 한 개당 다이아 625개입니다. 625 주고 다이아 오로치 조각 한 개 살 사람 없을 겁니다. 그러니까 저는 한 이 가치대로 했을 때 한 반값 정도면 적당하지 않을까? 아니면 한 30% 정도? 그러니까 200 다이아 정도의 30% 이하로 보죠. 200 다이아 정도의 오로치 조각 하나를 보는 거라고 할 수 있겠어요. 미친 듯한 창렬함을 보여주네요. 동감합니다. 그리고 하이데른과 사이슈 조각, 신규 연석은 저는 얘기할 가치도 없다고 생각하기 때문에, 하이데른과 사이슈 조각은 하이데른은 140 다이아 정도, 사이슈는 120 다이아 정도네요. 얼마 전에 조금 더 전인가? 얼마 전까지는 아니고 사이슈 조각을 거의 한 개당 40 정도에 뿌리는 이벤트를 했었던 걸로 기억하는데, 저는 그것도 안 샀어요. 다이아가 아까워서. 근데 뭐 그렇게 나쁜 가격이라고 생각 안 해요. 하나당 40 다이아 정도라면. 근데 지금 여기서는 3배죠. 이걸 누가 삽니까? 그러니까 네, 그렇습니다. 근데 이게 중요한 거는, 이걸 다이아 가치로 환산한 것보다도 이것들을 다 포인트가 아닌 일정 우리한테 눈에 보이는 어떤 다른 재화로 반환했을 시에 이게 다른 게 비교가 되잖아요. 이거는 하이데른, 사이슈는 저는 포인트 쓰는 것 자체는 저도 지금 사이슈와 하이데른을 구매하고 있기 때문에, 결론은 부스터 쓰지 말란 소리인가요? 아니요. 그러니까 부스터를 쓰고 안 쓰고는 저는 B8 이상 정도라면 써도 상관없다고 생각하는데, 이제 이거를 어떤 거를 상점에서 사는 게 가장 효율이 좋을지, 저는 오로치 조각 사는 분들
뭐 이렇게 꾸준히 모아서 오로치를 사성 오로치를 얻으시려는 분들 생각도 어느 정도 일리가 있다고 생각해요. 근데 이게 가치로 환산했을 때 잘 모르시는 게 각성석이 되게 효율이 좋거든요. 네, 상점에서 뭐가 좋아요? 지금 그 얘기하고 있습니다. 상점에서 뭐가 좋은지. 앞으로 과금 계획 없으신가요? 빕 7 정도만 다시면 육성 더 잘하실 것 같은데. 네, 과금 계획 없습니다. 저는 근데 빕 7이신 분들한테 좀 하고 싶은 말은 빕 8 다시는 게 좋을 것 같아요. 빕 9에서 빕 10 간당간당 하신 분들은 빕 10을 다시는 게 훨씬 좋고요. 그거는 좀 이따 다시 설명드리겠습니다. 그럼 일단 이 다이아 가치에 대해서 말했을 때 저는 이거의 한 3분의 1 가격? 3분의 1 가격이라고 보시면 되고요. 그러니까 사이슈는 대충 한 50다이아에서 40다이아 정도? 그리고 사이슈는 40다이아에서 30다이아 정도의 가치고, 그러니까 각성석은 개당 12,000포인트고 이걸 계산했을 시에 250다이아라는 계산이 나와요. 근데 이것도 지금 3분의 1로 처리하면 100다이아가 안 되죠. 각성석이 생각보다 상점에서 샀을 때 효율이 되게 좋다는 걸 지금 말씀드리는 겁니다. 그러니까 각성석은 여기서 어쩌면은 이 하이델은, 사이슈, 타쿠마 이런 3개 주는 조각보다도 오히려 효율이 좋을 수 있어요. 다이아 가치로 환산했을 때. 이걸 모르시는 분들이 많기 때문에. 그리고 다른 건 좀 별로입니다. 금괴에 대해서 엠블럼 비급과 금괴에 대해서 나오는데 저는 지금 엠블럼 비급에 좀 집중하고 싶습니다. 엠블럼 비급은 45만 포인트, 다이아로 환산했을 때 9375다이아. 미쳤죠 이거. 9375다이아 가지고 그 엠블럼 비급 상자를 하나 봤는데 거기서 내가 원하는 게 나오는 것도 아니고 랜덤으로 나와요. 랜덤으로 나오면 안 쓰는 거면 또 이제 비급 엠블럼 교환 이벤트 때 재료밖에 안 되겠죠? 그리고 저는 제가 원하는 엠블럼 비급의 가치가 어느 정도냐고 했을 때 지금 합리적인 가격으로 했을 때 한 1200? 예전에 그 특급 할인으로 해가지고 매혹 엠블럼 1000다이아 정도에 팔았는데 저는 그 정도면 살만하다고 생각해요. 근데 이거 지금 3분의 1로 해도 3000이 넘죠. 3000이 넘는 다이아로 이거 사는 거 정말 비효율입니다. 그러니까 엠블럼 비급을 살려고 포인트 모으시는 분들은 다른 걸 사시는 걸 추천하겠어요. 뭐 난 때려 죽여도 이걸 사겠어 라고 하시는 분들한테는 할 말이 없긴 한데, 네, 엠블럼 비급은 비효율. 그리고 오로치, 하이델은, 사이슈, 저는 오로치보다는 하이델은, 사이슈가 좀 더 낫다고 생각하고요. 각성석은 효율이 상당히 좋기 때문에 추천하고 싶습니다. 그렇다고 오로치 사는 분들이 틀렸다는 건 절대 아니에요. 금괴는 네, 전 120일 하면서 비급을 본 적도 없음. 정말 그러신가요? 그래도 한 3개쯤은 있지 않으신가? 그렇다면 나중에 제가 비급 100% 얻는 법도 하나, 아니 그건 뭐 말 실수했네요. 100% 얻는 법은 아니고요. 루갈 조각. 이거는 지금 여기까지는 정상대전에 관한 거였고요. 정리해서 말하면 이 포인트 가치, 이게 다이아로 환산했을 때 가치 9375다이아 엠블럼 비급, 이거는 버리고 나머지 가치가 이 정도 되는데 이 다이아 가치는 3분의 1 정도 계산하시면 됩니다. 네, 그러면은 합리적인 방법이고요. 얻는 방법이 있나요? 따로 얻는 방법이 있는 건 아니고요. 이걸 지금 말해도 될지 모르겠는데, 우리 그거 있잖아요. 주덱 6명 보여주세요. 네, 이거 하고 바로 보여드리겠습니다. 클럽 뽑기에서 이거 10회 하면은 처음에 4성 격투가 확정으로 주잖아요. 그리고 이거 단뽑으로 뭐였더라? 무슨 뽑이라고 있는데? 번호뽑, 맞아. 번호뽑으로 확정 4성을 또 주죠. 그것처럼 마찬가지로 이것도 단뽑으로 했을 때 20번째인가? 20번째인가 확정 엠블럼 비급을 하나 무조건 줍니다. 그거에 관련돼서 네, 맞아요. 장뽑 10회 2번 하면 잘 나와요. 네, 그 얘기예요. 저 지금 격투가 필등인데 이거 4성 확정이에요? 아니요, 아닙니다. 근데 4성 확정인 상황이 있어요. 이거 처음에 10번, 처음에 5번? 4번? 그러니까 19번?
그러니까 그거는 보노법이라고 그 공식 카페에 쳐보시면 이거 관련된 글이 진짜 엄청 쏟아집니다. 보노법. 그리고 제가 지금 말하는 거는 두비법이에요. 장비법도 단법으로 하면 무조건 나오는 경우가 있어요. 네, 그거는 제가 실험한 건 아니고 어떤 분이 실험해서 올린 게 있는데 그 자료를 가지고 제가 부캐로 실험해보니까 맞더라고요. 20번인가? 그 규칙대로 했을 시에 엠블럼 비급이 하나가 확정으로 나오는 건 맞더라고요. 그리고 주덱 6개 보여달라고 하셨는데 지금 이거 금방 마무리하고 주덱 6개 보여드리겠습니다. 그리고 정상대전 포인트를 이제 이거는 좀 다르게 가치로 환산한 건데 두비법? 두비라고 쳐보세요. 공식 카페. 그리고 이거는 쟁탈전, 이거 서버 쟁탈전 상점가. 요 상점가 효율에 관한 글인데 여긴 솔직히 다 효율이 좋아가지고 뭐 하나 딱히 안 좋다고 말할 만한 게 없어요. 네, 나쁘지 않습니다. 여긴 효율이 다. 금괴 특히 꼭 써야 되고 저는 뭐 다 괜찮은 것 같아요. 여기는. 그렇기 때문에 이거는, 그리고 이거는 여기서는 이 가치가 환산이 좀 웃기는 게 여기서는 이게 없잖아요. 120 다이아 써가지고 포인트 환산하는 그런 게 없기 때문에 조금 정리는 열심히 하셨는데 이렇게 의미는 없는 글이지 않나, 이 밑에 거는. 그러니까 유니크 오일을 가치로 환산했을 때 뭐 1000 다이아 정도? 그러니까 비교적 쟁탈전 상점은 괜찮아요. 혜자가 많아요. 그리고 생각보다 얻기도 쉽죠. 몇십만씩 금방 모으고. 네. 이 글은 에빠님 카페에, 이것도 기타 팁이었나? 어딨더라? 기타 공략 팁 게시판에 있는 글입니다. 제목은 정상대전 다이아 부스터를 통한 상점 가격 분석. 네, 이 글 한번 읽어볼 만한 글이었다고 생각해서 소개해드렸고요. 네, 제 주 6덱, 네, 이렇습니다. 이렇게 보여드리는 것보다는 이렇게 보여드리는 게 나으려나요? 오늘 83을 찍었기 때문에 이오리 그 유니크 3성을 찍어줬고요. 지금 다음으로는 가크를 찍어줘야겠죠? 지금 가크 재료는 요정도 모아놨고 이번 카니발 안에 유니크 3성으로 만들 수 있을 것 같아요. 다른 것들은 뭐 이거는 재료가 모이지 않았기 때문에 그래도 레벨은 다 올려줬고요. 장비 레벨도 다 시켜주는 편이고 지금 이런 걸 해야 되는데 이 황금 보석이 너무 부족하더라고요. 이건 뭐 어쩔 수 없는 부분이니까. 그리고 대충 방어는 삼각 정도 해줬습니다. 다. 그리고 치즈루는 그냥 방캐여서 이거 레벨업 효율이 너무 안 좋기 때문에 안 하고 있고요. 큐 무각은 일부러 안 하신 건가요? 일부러라기보다는 할 수 있으면 했죠. 근데 고민을 되게 많이 했어요. 큐 무각이 좋다라는 건 대부분 많은 분들이 다 동의하시는 부분인데 저는 그 가크가 침묵도 있고 분각도 있고 그 큐 분각보다 오히려 이 가크 분각 자체가 더 좋잖아요. 그래서 굳이 얘가 있는데 얘를 또 해줄 필요는 없다고 생각해서 이오리를 먼저 해줬습니다. 그리고 그러게 된 가장 큰 계기는 악몽 던전을 제가 지금 마지막 챕터에서 오로치 하나만 남겨놓고 있는데 얘가 너무 단단해요. 이 광폭 야마자키가 얘가 너무 단단해서 쿄 무각보다는 이오리 무각을 하는 게 이 악몽 클리어에 더 도움이 될 것 같다고 생각해서 네, 이렇게 하고 있습니다. 그렇게 했습니다. 지금 그래도 사이슈 장법 하려고 지금 258개 정도 모아놨는데 이거 다 하고 뭐 또 예전에 아주 옛날에 사놓은 이런 거 반환하고 전 유리도 못 깨겠던데 악몽. 악몽은 진짜 악몽이죠. 깨기 너무 힘들어요. 그 스펙이 올라가야만 깰 수 있는 거기 때문에 이거 반환하고 하면 언젠가는 저도 큐 무각을 시켜줄 거긴 합니다.
그게 언제가 될진 모르겠지만 네, 시켜주고 싶어요. 근데 우선순위로 했을 때 저는 이오리, 그러니까 역할이 중복되기 때문에 표보다는 이오리에, 그리고 이오리 모각을 했을 시에 저는 이오리가 앞열에 있거든요. 그러니까 탱킹 역할을 어느 정도 해줘야 되는데 이렇게 무각을 했을 때 탱킹이 또 좀 더 강화가 돼서 저는 이렇게 했습니다. 그리고 엠블럼 비극 같은 경우는 로버트는 네, 이렇게요. 네, 하나씩 다 최대한 퍼트리는 게 좋죠. 하나에 몰아주는 것보다는. 저는 오로치는 못 깨고 다 삼성 깼는데 체력이 어마무시하게 들더라고요. 네, 사실은 항원님 정도라면 그죠. 너무 저도 엄청 시행착오예요. 저보다 스펙이 거의 10만가량 높으신데도 저렇게 힘드셨으면은 저는 오로치 영영 못 깰 것 같은데. 타이슈는 아직 엠블럼 비극이 없습니다. 타이슈 장비 뽑기를 하면 이제 화염 엠블럼을 하나 줬던 걸로 기억하는데 열화 비급이 하나 지금 절실하죠. 서버는 15서버입니다. 15서버 영웅천하 서버고요. 저희는 지금 쟁탈전을 22서버 하고 있고 이기고 있습니다. 그리고 다음으로 준비한 컨텐츠 지금 한 게 이 카니발 관련돼서 제가 아는 것들 다 했고, 정상대전 다이아 부스터를 통한 다이아 가치 환산 및 상점 아이템 가격, 그리고 저번 시간에 제가 골드 뽑기 효율에 대해서 되게 막 많은 얘기를 했는데 생각보다 제가 올린 유튜브 파일을 보시는 분들이 그렇게 많지는 않더라고요. 그러니까 정말 관심이 있는 분 아니면은 그 2시간가량 되는 영상을 다 보기가 좀 힘들어서 진짜 궁금한 게, 전 캡슐이 항상 부족한데 어떻게 저렇게 많이 모을 수 있나요? 제가 지금 그 얘기를 할 겁니다. 캡슐을 어떻게 이렇게 많이 모을 수 있느냐. 제가 유니크 삼성이 4개고 그리고도 캡슐이 이 정도 있는 거는 클럽 뽑기가 상당히 영향이 큽니다. 이거 지금 별로 하고 싶지 않지만 지금 35개 나왔죠. 이미 저는 18만원 이상 벌었습니다. 이거 상점에서 캡슐 다 초기화 될 때마다 다 캡슐 사실 거예요. 10개당 6만원입니다. 근데 지금 저는 이미 캡슐이 30개가 나왔고 조각도 3개가 나왔어요. 이 캡슐 35개만 해도 18만원 가치가 넘죠. 이건 좀 운이 좋은 케이스인데, 이렇게 운이 좋은 케이스를 제외하고 이 18만원을 전체 효율로 쳤을 때 이 클럽 뽑기가 어느 정도냐. 패스님 덕에 이오리 유닉 상 올렸어요. 제 덕이라뇨. 제 덕이라고 해주시면 정말 감사하지만, 이거를 수치화해서 정리하신 분이 있습니다. 이거는 공식 카페예요. 공식 카페에 기타 팁에 있습니다. 이거를 다 이분은 기록을 하셨어요. 전 이런 장인 정신이 없어가지고 그냥 몸으로만 느끼고 있었는데, 여기 빨간 글씨가 중요합니다. 캡슐 한 개에 6,000원, 11자질 한 조각에 5만원. 근데 이거를 사진 않아요, 잘. 근데 5만원은 좀 비싸죠, 사실. 그리고 음식 성공치 1당 500원, 20자리 기준. 그렇게 했을 때 이거를 통계를 내니까 100번 통계예요. 전 이거보다 좀 더 잘 나오던데, 캡슐이 10개 정도 나오고, 그리고 뭐 음식 골드 이것저것 해서 이 사람이 계산한 효율로 10연 골목당 25만 7,065원이 나온다는데, 전 이거 이상이라고 생각합니다. 이거보다 훨씬 더 나와요. 한 28만원, 30만원 이렇게 나오는 것 같아요. 그리고 본인이 운이 엄청 안 좋지 않은 이상 잘 나올 때는 진짜 이렇게 나오기도 하기 때문에, 이렇게 나오면 지금 이미 저는 돈을 번 거죠. 돈을 벌었어요. 그리고 로버트 키우고 이 조각들도 정예에서 돌면 3번 돌았을 때 한 조각 나오는 것들이 지금 확정으로 나오잖아요. 3개씩 무조건. 한 번만 더 해보겠습니다. 안 나오는 케이스를 보여드려야 되니까. 네, 이건 보통보다 좀 잘 나왔나? 음식이 잘 안 나왔으니까. 그래도 캡슐로 9만원의 가치를 보장받았고요. 나머지 9만원으로 음식과 조각 3개를 산 겁니다. 나쁘지 않죠? 이게 조금 작고
이렇게 걸리는데 죄송합니다. 어지러우시죠? 네, 저번 방송엔 골프 버전하는데 하루에 이렇게 했으면 한 표 같은 걸로 만들어 놓은 건 없나요? 네, 그런 거 없습니다. 아, 그렇게 하면 재미없죠. 막 짜여진 틀대로 막 시간 계획표 해가지고 그렇게 하면 재미없죠. 근데 저는 비교적 좀 계획한 대로 하려는 편이긴 한데, 오이 골법은 에픽 나올 때까지 하루에 한 번 해야 되나요? 저는 오이 골법 하지 않습니다. 오이 골법 이거 뭐 창렬이라고까지는 말할 수 없지만 이거 50만원이에요. 이거 하루에 3번 이거 다 골드로 하는 거 다 하면 210만원입니다. 이거 210만원 해봤자 막 어마무시한 걸 얻는 건 아니에요. 에픽 한두 개? 많으면 2개, 진짜 많으면 3개. 근데 그렇게 나오진 않기 때문에 이거 좀 비싸요. 제 기준에서. 골법은 효율이 되게 좋다면 얘는 그 정도는 아닙니다. 처음엔 물론 해야겠죠. 근데 추천하진 않습니다. 그러니까 오이 골법 같은 경우는 저는 안 한 지 꽤 됐어요. 제 오이 좀 보여드리면 얘가 몰아먹은 애입니다. 다른 애들은 이렇진 않아요. 오이는 또 나중에 이따 보여드릴 거고, 제가 지금 하고 싶은 거는 이 골드 뽑기 효율에 대해서. 네, 골드 뽑기가 상당히 좋다라는 걸 진짜 꼭 말하고 싶습니다. 모르시는 무과금분들이 많기 때문에. 그리고 가장 안타까운 거, 뭐 틀린 건 아니지만 캡슐 보석 모을 때는 메인 던전 자기가 클리어한 가장 끝에서 도는 게 좋습니다. 그러니까 이 보석이 뭐라 그래야 돼, 이 용암 보석이 여기에 있는 황금 보석보다 가치가 높은 건 분명하잖아요. 상점 가격에서. 죄송합니다. 상점 가격에서 딱 나오듯이 이거 계산해보면은, 계산이 안 되는데 대충 한 15,000원 좀 넘어요. 이건 딱 15,000원이죠. 40개에 60만원. 근데 이거는 그거보다 비싸죠. 그러니까 모든 걸 다 골드 가치로 환산해서 한다는 건 좀 말이 안 되긴 하는데, 그래도 그 아래에 있는 걸 도는 것보다는 뒤에 있는 걸 도는 게 낫죠. 지금 다이아 26,000개 정도 있는데 복고양마다 10,000개 정도 얻는데 어떤 방식으로 사용하는 게 좋나요? 제가 그렇게 다이아를 많이 가져본 적이 없습니다. 저라면 계속 모을 것 같아요. 정말 해자 이벤트가 언제일지 모르겠지만 또 있을 거고, 그때 사용하려면은 저는 이거 할까 말까 고민하는 거는 안 하고 진짜 이건 꼭 해야 돼 하는 데에만 다이아를 쓸 것 같습니다. 이번 쿨라법 저는 그냥 구경만 할 거고요. 자꾸 이게 어쩔 수 없는 거긴 한데, 이렇게 질문을 하시면 질문에 대답해 드리는 게 또 BJ의 그런 거고, 뭐라 그래야 돼, 이렇게 단어가 생각이 안 나지? 공부를 헛해가지고 의무라고 생각하기 때문에. 네, 일단 그러면은 지금 이 골드 뽑기에 대한 이거는 이 기타 게시판 팁에 있고요. 이거 확인하실 분들은 공식 카페에서 쳐보시면 됩니다. 그리고 그러니까 저는 캡슐을 모으시려면 정예 던전보다는 메인 던전 위주로, 그리고 조각을 모으는 건 여기서 이 클럽 뽑기를 통해서 조각을 모으고, 요것도 나중에 업데이트 되면 여기서 하이델은 조각이 나올 거예요. 13자질 격투가 조각 여기 상자에서. 근데 여기서 그 쉘미랑 야시로가 나오는지는 확실하지 않아요. 나온다는 말도 있고 안 나온다는 말도 있어서 잘 모르겠네요. 근데 어찌됐든 지금 당장 제가 이걸 한다고 해서 좋을 게 없기 때문에 모아두고 있습니다. 네, 저는 15서버입니다. 15서버 영웅천하입니다. 빕0. 네. 그리고 팁은 또 하나, 그냥 보이는 대로 말씀드릴게요. 지금 순위를 일부러 많이 낮춰놨는데, 순위 지금 일부러 높일 필요가 없기 때문에 많이 낮춰놨는데, 요거 수령하지 마세요. 요거 수령하면 뺏깁니다. 이거 그냥 이렇게 갖고 있으세요. 그리고 내가 지금 유니크 5위석을 사고 싶은데 나한테 내가 갖고 있는 포인트가 38만이다. 이럴 때 이거 딱 10만짜리 받아가지고 다 써버리면 되죠.
그러니까 지금 당장 굳이 살 것도 없는데 이걸 수령하실 이유가 없는 겁니다. 그리고 요거 이런 교환 이벤트 저는 어떻게 하냐면요, 열쇠는 샀어요. 이걸 사는 거 굳이 이렇게 추천하고 싶진 않아요. 이게 10개에 680 다이아죠. 그러면 20개를 샀을 때 1200 아니지 1360 다이아 1360 다이아인데 1360 다이아를 1000 다이아에, 그러니까 360 다이아 정도 저거 수령해서 과학원 올렸는데, 그거는 저거 수령 안 해도 올릴 수 있기 때문에 안 하시는 게 좀 더 좋습니다. 이거는 그렇게 막 엄청 혜자 이벤트는 아니지만 제가 지금 사이슈 장법을 언제 할지 모르겠어요. 어버이날 할 것 같은데, 어버이날 할 거라고 전 예상합니다. 사이슈 장비 뽑기를. 근데 그거 하기에 약간 모자라서 샀습니다. 그리고 이거는 조각 가치가 나쁘지 않아서, 조각 가치가 나쁘지 않기 때문에 샀고요. 각성석 절대 사지 마세요. 아니, 절대까진 좀 그렇다. 절대란 말을 함부로 하면 안 되니까 성공치 보여드리겠습니다. 말씀만 먼저 드리면 한 11,300 정도 됩니다. 이 각성석 200에 이거 6개 사봤자 제 기준에서 지금 삼각을 사각으로 지금 올릴 수 있네요. 요 능력치 올리는 거예요. 이거 굳이 빠르게 할 필요 없습니다. 삼각, 사각 올라가는 것부터는 그렇게 각성석 효율이 좋지 않아요. 그리고 언젠가는 이거 다 5반각 할 수 있기 때문에, 물론 엄청 긴 시간이 걸리겠지만 굳이 다이아를 1200씩이나 써가면서 이거 6개 살 필요는 없는 것 같습니다. 저는. 네, 칭찬 감사합니다. 스킨은 지금 여기 이게 스킨 있는데 기간제로 샀어요. 골드로. 장법에 얻는 각성석으로 마무리하시겠네요. 네, 그거랑 이번 카니발 때 또 각성석 엄청 뿌리잖아요. 로버트 가격은 한 3000 다이아 정도입니다. 그거 관련해서 보여드릴게요. 먼저 로버트 스킨 이건가? 자꾸 로그인을 하라 그러네. 네, 이렇게 생겼고요. 상승 능력치는 공 360 증가에 데미지율 3%. 데미지율 이거 무시할 수 없죠. 엄청 크죠, 데미지율. 근데 가격은 가격 있는 스크린샷을 제가 지금 지운 거 여기 있다. 로버트는 2988 3000 다이아 정도죠. 중국은 8이라는 숫자를 되게 좋아하기 때문에 2988 다이아 너무 비싼 것 같습니다. 네, 성공치는 뭐 요정도입니다. 쟁탈전에서 아군팀만 자꾸 나오고 적은 거의 안 나오는데 이건 따로 팁이 없나요? 새로 고침에도 아군만 거의 뜹니다. 그거는 네, 새로 고침 운이 좀 없으신 거예요. 제가 모르는 어떤 방법이 또 있을지 모르겠지만 제가 아는 건 없습니다. 제가 아는 건 없어요.